าติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา เหมือนป๋าอยู่ในนาตี้นั้นนา เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ญิงจายหมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากับผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะ แบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะรับฟังภาษาถิ่นภาษาเมืองเหนือฮู้ บางท่านก็อาจจะฟังฮู้บ้างไม่ฮู้บ้าง บางท่านก็อาจจะฟังไม่ฮู้เลย ก็ติดตามรับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะฮู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถตี้ฮู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี่เป๋นภาษาถิ่น ภาษาตี้บรรพชนเราได้นำมาใช้จะใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโส ตุจนะสัปปุริสะตังหลาย ตังญิงจายถะแลมแล้วแถวเฒ่า จุ่งตั้งใจ๋เล่าฟังยังอายร้อยข้อต่อไปไปหน้า แต่นั้นไปยังมี ในวันนึ่งฤดูฝนก็มาฮอดมาเถิงแล้ว ส่วนอันว่าปี้อายเขยตังหกจาย พร้อมกับโดยจาวเมืองตังหลายก็จวนกั๋นมา เยียะไฮ่ไถนาปลูกข้าวปันดังอายร้อยขอด ก็ไปขอไถนาเตื่อมต๋ามกับจิ่มปี้เขยตังหก เขาก็กล่าวว่า ดูรา จายตุ๊กตะอ้ายร้อยขอด มึงจุ่งไปเยียะไถนาตางอื่นเต๊อะ ตี้นี้หมู่ตู๋จักเยียะบ่หื้อมึง จักเยียะเตื่อมต๋ามตู๋ และว่าอั้น ยามนั้นอ้ายร้อยขอดก็หนีกลับคืนมา สู่ตูบน้อยแห่งต๋นแล้ว เจียรจากับโดยภริยาแห่งต๋นว่า ภัทเต ดูรานางแก้วมิ่งแก่ปี้เหย กูปี้ไปเยียะนาแอมข้างเตื่อมต๋ามปี้เขยตังหกคน เขาตังหลายก็บ่หื้อเยียะจิ่มเขา บัดนี้นางจุ่งไปไหว้ขอ เอายางเจื้อ เอายางเจื้อข้าวเปือก ตังควายและแอกง่อนไถ พร้อมตังเผือมาหื้อแก่ข้าเต๊อะ ส่วนนางรัตนาปิมปา น้องลาก็ไปไหว้สายังพญาต๋นป้อว่า ข้าแด่ป้อพญาเป๋นเจ้า บัดนี้สามีกาผัวแห่งข้า ก็มีใจ๋ใคร่เยียะไฮ่ไถนา จึงมาไหว้ขอเอาควายและข้าวเปือกเจื้อตังแอกและง่อนไถเผือ กับจิ่มป้อพญาเป๋นเจ้า ขออินดูคุณาภายโผดแก่ลูกลาป้อแด่เต๊อะ ตะโต ราจา พญาต๋นป้อได้ยินลูกลาหนอมาไหว้ขอ จึงจักมอบหื้อแก่นางจุประก๋าน นางก็นำมาหื้อแก่อ้ายร้อยขอด สามิกาก็รีบออกไปไถนาบัดเดี่ยว ในขณะพงไถนา ได้น้อยนึ่งนั้น อันว่าไถก็มาจับใส่ก้อนหินใหญ่อันฝังอยู่ใต้ปื้นแผ่นดิน ลวดไถ ไถก็ลวดหักเกิ่งไปหั้นแล ใจ๊อ้ายร้อยขอดก็บังเกิดโกธา เคืองเกียจมากนักก็สวะไถเสียแล้ว จุ่งเอาควายสะปายเอาแอก แบกเอาเผือกลับคืนมาสู่ตูบน้อยแห่งต๋น เจียรจากับเมียต๋นว่า ภัทเท ดูรา นางน้องฮักใส่ใจ๋แก่ปี้เหย วันนี้ไถแห่งกูปี้ก็ไปทิ่มถูกใส่ก้อนหินใหญ่อันฝังอยู่ใต้ปื๊นแผ่นดิน ลวดหักเกิ่งไปเสียแล้ว กูปี้ก็ขอ นางจุ่งนำเอาควายสะปายเอาแอก แล้วแบกเอาเผือกคืนเมือส่งหื้อแก่ป้อพญาเป๋นเจ้า นางจุ่งไปขอเอารูปเสาและค้อนเหล็กตังกิมมาหื้อกูปี้แด่เต๊อะ ยามนั้นนางรัตนาปิมปา ก็ไปไหว้สาขอเอามาได้ต๋ามใจ๋แห่งมันจุประก๋าน ส่วนมหาสัตว์เจ้า อ้ายร้อยขอดกั๋นได้เสาและค้อนเหล็กตังและกิมแล้วก็รีบนำไปสู่ก๋างนา แล้วก็ขุดเอาก้อนหินใหญ่ออกมาตั้งไว้บนดิน เจ้าก็ได้ไปเอาไม้และหลัวมากองก่อสุมกุมเอาก้อนหินลูกนั้นเอา แล้วเอาไฟมาจุดเผา นำสูบเสามาเป่าเอาหื้อไฟไหม้ลุกเป๋นเปลวแดง หาเอาน้ำมาหดหล่อ แล้วก็เอาค้อนเหล็กมาตี๋ก้อนหินหื้อแตกไป ในขณะเมื่อนั้น เจ้าก็หันแก้วลูกนึ่งใสส่อง มีวรรณะผ่องแดงงาม เป๋นดั่งสายฟ้าแมบได้เจ็ดตี้ อ้ายร้อยขอดมีใจ๋ดีขนาด จิตประหลาดสรรเสริญ เป๋นดั่งจักล้มเต้าตั้งยืนหน่อยนึ่ง กั๋นได้สติขึ้นมาแล้ว เจ้าก็ตะถือดื้อเอาแก้วลูกวิเศษนั้นมาใส่ไว้ในไห ฮับปากไว้ดีแล้ว ก็อุ้มเอาหม้อไหพร้อมเสาตังเหล็กและค้อนกิมกลับคืนมาสู่ตูบน้อยแห่งต๋น ยามนั้นนางรัตนปิมปาจึงถามว่า ข้าแด่เจ้าสามิกาเหย เจ้าปี้อุ้มไหอันนี้มา มันมีดาจื้อว่าดังฤๅจา อ้ายร้อยขอดจึงกล่าวตอบว่า ดูรานางน้องฮักแก่กูปี้เหย ไหลูกนี้มีจื้อว่าไหน้ำขะออมแห่งกูปี้ และว่าอั้นวันนั้นแล เอกติวสังยังมี วันนึ่งพญาศรีวิมติราชต๋นป้อก็มีอาชญาต่อลูกเขยตังหกคน พร้อมตังเจ้าเมืองตังหลาย หื้อไปแอ่วคงควายหาซื้อแลกยังก้อนเกือเก็มในเมืองจ๋ำปานคร ตี้ปู๊นเอามาใส่ไว้ในเล่มในสางหลวงไว้ในเมืองเฮาเต๊อะ ว่าอั้น ยามนั้นนางกันทาเตวี จิ่งไหว้พญาศรีวิมติราชผัวต๋นว่า มหาราชเจ้า ข้าแด่ปี้พญาเป๋นเจ้า อันว่าอ้ายตุ๊กขตะร้อยขอดนี้ อันเป๋นลูกเขยหล้า ก็ควรหื้อมันไปกับโดยจายเขยตังหกคน นั้นเปิงดีแล ยามนั้นพญาจิ่งหื้อบ่าวจายไปบอกแก่อ้ายร้อยขอดว่า ตาตะดูรา อ้ายร้อยขอดเขยหล้าเหย เจ้าจุ่งไปเตื่อมต๋ามยังจายหกคน จุ่งไปเฝ้าอยู่เฝ้าเลี้ยงงัวและม้า เจ้าจุ่งไปตี๋หลักหม้อป้อหลักไหเข้า และไปตักน้ำหาหลัวหื้อแก่ปี้จายตังหกเขย อันจักไปหากิ๋นแลกซื้อเกือกิ๋นเกมในเมืองจ๋ำปาปู้นเต๊อะ โสโพธิสัตโต ส่วนจายอ้ายร้อยขอดได้ยินกำอันนั้นแล้วก็จ๋ากับโดยนางรัตนปิมปาว่า ภัทเท ดูราน้องฮักแก่ปี้เหย บัดนี้ป้อพญาเป๋นเจ้าก็จักหื้อกูปี้ไปก๊ากับโดยปี้เขยตังหกคน หื้อกูปี้ไปตี๋หลักหม้อป้อหลักไห แล้วหื้อไปอยู่เลี้ยงงัวและม้า ต่างหื้อได้แต่งห้างดาน้ำกิ๋นว่าอั้น ส่วนนางรัตนปิมปาก็ว่า สาธุ สาธุ ดี ดีแลปี้เหย ตะตา ในกาละเมื่อยามดี ดิถีมารอด อ้ายร้อยขอดก็อุ้มเอาไหน้ำข้าออมออกเตียวหนตางไก๋ ไปเตื่อมต๋ามนายังจายอ้ายเขยตังหกคน พร้อมตังจาวเมืองตังหลายก็เอากั๋นไปโดยลำดับหนตางไก๋ จึงไปรอดจอดเถิงเมืองจ๋ำปานคร เอากั๋นไปแอ่วก๊าต๋ามบ้านน้อยเมืองใหญ่ตังมวลนครา อันว่าจาวเมืองจ๋ำปานครเขาก็ฮักหุมปิยะใจ๋ ใฝ่ยังอ้ายร้อยขอดผู้มีรูปอันงามยิ่งนัก บัดนี้ได้เสด็จมาสู่เถิงเติงเมืองแห่งเรา เขาตังหลายก็ใคร่หันหน้าโพธิสัตว์เจ้าหน่อน้อยจุคนคน ก็เอากั๋นมาจุกกอยผ่อสะพรั่ง ลางพ่องก็อุ้มเอาลูกน้อยถังมาหา ลางพ่องจุงเอาแขนหลานปาลูกน้อย เอากั๋นมาจุกกอยถ้าอยู่ดูอ้ายร้อยขอดจุวันก็มีแล ในกาละนั้นหมู่เขยตังหกคนพร้อมโดยคนตังหลายก็แลกซื้อได้เกือแล้วปอใจ๋ ก็เอากั๋นอยู่ถ้าอ้ายร้อยขอดอันไปแอ่วต๋ามบ้านในเมืองก็ยังบ่กลับปิ๊กคืนมา เถิงเวลาล่วงแล้วได้ 7 วัน หมู่เขยตังหกคน จึงเอากั๋นคืนมาสู่เมืองต๋ามลำดับหนตาง กั๋นมารอดเมืองอินทปัตถ์แล้วก็เอากั๋นขึ้นไป ไว้ยังพญาศรีวิมติราชต๋นป้อ ว่าเตวาข้าแด่ป้อพญาเป๋นเจ้า อ้ายร้อยขอดน้องเขยหล้า มันยังบ่กลับคืนมาเตื้อ มันออกไปแอ่วขายไหน้ำขะออมแห่งมันผู้เดียว ผู้ข้าตังหลายหกคนนี้ได้เกือแล้วก็ลวดหนีกลับคืนมาเมืองนี้แล มหาสัตโต ส่วนอันว่าอ้ายร้อยขอด ก็แอ่วไปมาในเมืองจ๋ำปานคร จาวเมืองตังหลาย ก็ปากั๋นออกมาต้อนมาฮับกอยดูมากนักว่า ดูราจายลามผู้มีองค์กาลงามยิ่งล้ำ ไหแห่งต้านนี้มีจื้อว่าดังฤๅจา มหาสัตว์เจ้าจึงกล่าวตอบว่า ข้าแด่ป้อแม่ปี้น้องปี้ป้าน้าลุงตังหลายเป๋นเจ้าเหย ไหอันนี้มีจื้อว่าไหน้ำขะออมแห่งข้าน้อย ว่าอันคนตังหลายก็ซูบซาบใคร่หัว คิกคิกคักคักลวดกล่าวเล่าสืบกั๋นไปมากนัก กำอันนั้นลวดลือจาผากฏไปเถิงหูพญา เจ้าเมืองจ๋ำปานคร พญาก็ใคร่หันมากนัก จึงหื้อเสนาไปนำเอาอ้ายร้อยขอดมาสู่โรงหลวง บนผาสาทแล้วพญาก็มีใจ๋ฮักหินอินดูคุณนามากนัก จึงถามว่า ดูรา มาณวะจายหนุ่มน้อยเหย ต้านมาสู่เมืองแห่งเฮา มีผโยจนะเยื่องใดจา จึงใค่มาดังอั้น ยามนั้นอ้ายร้อยขอดจึงยกมือไหว้พญาว่า เตวา ข้าแด่มหาราช ข้าน้อยนี้เป๋นคนอนาถา ตุ๊กข์ไร้เข็ญใจ๋มากนัก จึงจะเดินมาแอ่วขายยังไหน้ำขะออมแห่งข้านี้ ว่าอั้น พญาได้ยินกำอันนั้นจึงกล่าวว่า ดูรา จายน้องเหย ต้านจุ่งใค่ยังไหน้ำขะออมดูก่อนเต๊อะ อ้ายร้อยขอดจึงไหว้ว่า ผิว่ามหาราชะเจ้าจักใคร่ได้และเอาไว้ดังอั้น ผู้ข้าก็จักใค่หื้อดู ผิว่าบ่ใคร่ได้ไว้และบ่เอาดังอั้น ผู้ข้าก็บ่ใค่หื้อดูได้และ ว่าอั้น พญา จึงกล่าวว่า ผิว่ามีต๋ามดังกำแห่งเจ้า ว่าอั้น เจ้าจุ่งใค่หื้อดูก่อนเต๊อะ กันข้าได้หันแล้ว ข้าพระองค์เฮาก็จักฮับเอาไว้แต๊แล อ้ายร้อยขอดจึงน้อมไหว้ว่า ข้าแด่มหาราช น้ำขะออมมาน้ำใจ๋แหก หากมีแต๊ขอพญาเจ้า จุ่งเป่าหื้อเสนาอำมาตย์และคนตังหลายมาพร้อมกั๋นในโฮงหลวงนี้แล้ว จุ่งก๋างกังผ้ากังไว้เจ็ดจั๊น พญาเจ้า จุ่งใค่ดูเต๊อะ ว่าอั้น ตะตา ในกาละยามนั้น พญาจึงหื้อปกเป่าหมู่เสนาอำมาตย์และคนตังหลาย มาพร้อมเสียงอยู่เต๋มในโฮงหลวง และหื้อกังผาได้เจ็ดจั๊น ในต้ามก๋างผาสาท ก็หื้ออ้ายร้อยขอดเข้าไปอยู่ใน ผ้ากั้งไขดูยังไหน้ำขะออมออกดู พญาก็หันรัศมีรังสีใสแห่งแก้วลูกนั้น มีวรรณะอันแดงงาม รุ่งเรืองต๋ามปะเต๋มไปในพระโรงผาสาท พญาก็มาอัศจรรย์ใจ๋มากนัก ก็บังเกิดโสมนัสจมจื้นยินดี มีใจ๋ใคร่ได้มากนัก จึงเรียกอำมาตย์เข้ามาพิจารณา ตัดก้าแห่งแก้วลูกนี้ อำมาตย์จึงไหว้ว่า เตวะ ข้าแด่มหาราช แก้วลูกนี้ควรก้าหื้อได้เข้าของและร้อยว่าอั้น ยามนั้นมนต๋าแห่งอำมาตย์ก็เสด็จหลุดออกไปกำมานึ่งหั้นแล ตี้นั้นพญาก็หื้อจ่าเปี้ยค่อมแถมผู้นึ่งมากดยังก้าแก้ว มันก็กล่าวไว้ว่า แก้วลูกนี้ควรก้าได้จ๊างม้างัวควาย ข้าญิงข้าจายสิ่งละ 700 เกินกว่านี้บ่เปิงควร ยามนั้นมนต๋าจ่าเปี้ยค่อมก็ซ้ำเสด็จหลุดออกจากเบ้าต๋าไปกำนึ่งก็มีแล พญาจ๋ำปานครยินสังกาใจ๋บ่แล้ว จึงหื้อหาคนในเมืองมากดก้าแก้วลูกนั้นหื้อสมเปิงกว่าเก่า เขาก็นำเอา ญาติเฒ่าแก่ผู้จำนานอายุได้ 120 ขวบ เขาจึงไหว้ว่า ข้าแด่สมเด็จเป๋นเจ้า อันว่าแก้วลูกนี้นา วิเศษนักหนา ควรหื้อแลกโดยเงินคำ จ๊างม้าข้าญิงข้าจายงัวควาย และเมืองจ๋ำปาสิ่งละเกิ่งนึ่ง จึงควรแก่ก้าแก้วลูกนี้จะแล ยามนั้นคนและเตวดาตังหลาย อันอยู่ในผาสาทโฮงหลวงแห่งพญา ก็หื้อเสียงสาธุก๋านผายเข้าตอกดอกไม้ติ๊บตกลงมาปู๋จาก๋านตัดก้าแห่งลูกแก้วนั้นเป๋นอันนึ่งอันเดียวกั๋น พญาจึงหื้อตี๋กองฮ้องเป่าแก่จาวเมืองได้ฮู้แล้ว ก็หื้ออำมาตย์เสนาจะตกแต่งนำมา ยังของใจ๊จ่ายแลกเอาแก้วลูกวิเศษต๋ามกำแห่งนางเฒ่าแก่อันมากดบอกก้าจุประก๋าน ส่วนมหาสัตว์เจ้าอ้ายร้อยขอดก็ฮับเอาเข้าของสัมปัตติจ่ายแลกฝูงนั้นแล้วก็อยู่อาศัยในเมืองจ๋ำปานคร เมินนานปอดีแล้ว เจ้าก็กึ๊ดเติงหานางรัตนปิมปาราชธิดาเมียฮักแห่งต๋น ก็เข้าไปไหว้สั่งอำลา พญาจ๋ำปานครว่า ข้าแด่มหาราช ข้าน้อยขออำลากลับคืนเมือสู่เมืองแห่งข้าก่อน แล้วก็เอาปาเอาปริวาร ได้อัคโคเพรี ฆ่าคนญิงจายสัมปัตติหลวงหลาย เสด็จออกเมืองจ๋ำปานครมา โดยลำดับคราวต่างไก๋ ก็เอาริพลมาตั้งตัพอยู่ไก๋เมืองอินทปัตถ์ ประมาณขาวุธนึ่ง คือว่า 3,000 วาหั้นแล ยามมานั้น พญาศรีวิมติราชได้ยินเสียงตุริยนนที มีนั้นก้องเสียงริพลโห่ร้องก้องมาแต่ไก๋มา จึงหื้อเสนาอำมาตย์ไปป่าวกาแก่เจ้าเมือง ว่าเอากั๋นมาอยู่เฝ้าฮักษาเมืองหื้อแข็งนักเต๊อะ ส่วนนางรัตนปิมปาได้ฮู้ข่าวสารอันคนมา อยู่ไก๋เวียงมากนัก จึงรีบเมือไหว้พญาต๋นป้อว่า ข้าแด่พญาเป๋นเจ้า ข้าเสิกนี้เล่า อันจักมา ยุทธกรรมกับด้วยกั๋น ข้าน้อยก็มาไหว้ตี๋นป้อพญาเป๋นเจ้า เย้าว่าเป๋นสามีกา แห่งข้าหากมากับด้วยหมู่คนตังหลาย ฝูงนั้นขอป้อพญาเป๋นเจ้า จุ่งหื้อคนไปดูก่อนเต๊อะ พญาจึงกล่าวว่า ตาตะดูรา ลูกฮักแก่ป้อเหย ผิว่ามีเป๋นดังอั้น นางจุ่งรีบไปดูก่อนกั๋น สามีกา ผัวแห่งเจ้ามาจิ่มเขาแต๊ นางก็จุ่งรีบมาบอกแก่กูป้อรีบเต๊อะ ว่าอั้น ยามนั้นนางก็รีบออกไปเล็งแล ผ่อดูหมู่ริพลโยธา นางก็ฮู้ว่าเจ้าสามีกาอายร้อยขอดผัวฮักแห่งต๋น กลับคืนมาแต๊ จึงรีบขึ้นมาไหว้พญาต๋นป้อแห่งต๋น ในขณะนั้นนาเล่า พญาเจ้าก็หื้อป่าวยังหมู่จตุรงคเสนา ออกไปต้อนไปฮับเอายังอ้ายร้อยขอดลูกเขยหล้าแห่งต๋น ก็เอากั๋นแห่แหนนำมหาสัตว์เจ้า พร้อมโดยญาสปริวารตังนางรัตนปิมปาราชธิดาเข้าสู่เวียงอินทปัตถ์นคร มีอาชญาหื้อเสนาอำมาตย์มารีบแต่งแป๋งปราสาทหื้อนางรัตนปิมปาลูกหล้าและอ้ายร้อยขอดเขยน้องกั๋นว่าบัวละมวล แล้วเล่าก็อาราธนาเอาโพธิสัตว์เจ้าอ้ายร้อยขอดและนางรัตนปิมปาลูกฮักหล้าแห่งต๋น ขึ้นสู่ปราสาทมณเฑียรหื้อเสนา ออกไปเป่าประวัติข่าวสารหื้อเจ้าไพร่ฟ้าคนตังเมืองตังมวลพร้อมจุคนคน พญาเจ้าก็เวนเกณฑ์ราชสัมปัตติบ้านเมืองตังมวลหื้อแก่โพธิสัตว์เจ้าร้อยขอดและนางยอดรัตนปิมปาสลีลูกหล้า อุสาราชภิเษกขึ้นเป๋นเอกราชา คือนั่งแต้นคำเหลืองเป๋นพญา ยศใหญ่อยู่ปกห่มไพร่ฟ้า จาวเมืองอินทปัตถานครใส่ จื้อว่าพญาปันธุมติราช อยู่เสวยราชสัมปัตติ สืบแตนป้อพญาต๋น มหาสัตว์โต ส่วน อันว่าอายตุ๊กตะร้อยข้อได้เสวย เป๋นเอกราชาพญาในเมืองใหญ่แล้ว ก็ตั้งอยู่ในตสธรรม 10 ประก๋าน ก็หื้อโอวาทกำสอน แก่เสนาอามาตย์ประจานราษฎร์จาวเมืองตังหลายว่า โผดูกราเปื้อนเจ้าเฮาตังหลายเหย จุผู้อันว่าสภาวะอันเกิดมาเป๋นคน มีองค์ลักษณะอันหมดปลอดดีงามล้วนถ้วนจุประก๋าน ก็เป๋นอันยากนักหนา ตัสมาเหตุดังอั้น หื้อตั้งต๋นอยู่ในกองธรรมอันชอบประกอบด้วยดี มีหื้อตานฮักษาศีล ตังศีลห้าศีลแปด กดแขวดไว้กับต๋นบ่ขาด หื้อหมั่นเข้าหานักปราชญ์ฟังธรรม โอตตะเมตตาภาวนา ริรังก่อสร้างไปใจ้ใจ้ จุ่งหื้อตานแก่สมณะจีพราหมณ์และยาจก วณิพกขนขอ อย่าขาดอย่าได้ประมาทศีลธรรมพระเจ้า อย่าประมาทผู้เฒ่าผู้แก่กุณ ผู้มีกุณแก่ต๋นแด่เต๊อะ ว่าอั้นก็มีแล มหาสัตว์เจ้าก็บ่ฮู้อิ่มก้ายในอันหื้อตานบ่ขาดสาย สละวัตถุเข้าของเงินคำ ออกตาเตตานวันละ 600,000 คำ ตราบต่อเต้าเมี้ยนอายุแห่งต๋น ก๋านจุติต๋ายก็ได้นำจิตต๋นเมือเกิดบนห้องเลิศเมืองสวรรคเตวโลกก็มีโดยประก๋านดังกล่าวมานี้แล สัตถา อันว่าสัพพัญญูพระพุทธเจ้านำเอาธรรมเตสนายังอตีตะมาเตสนา หื้อแจ้งแก่ปริษัทตังสี่จ๋ำปวก มีภิกขุ ภิกขุณี อุปาสกา อุปาสิกา พระก็จุมนุมมายังจาดกยกในอดีตปัจจุบันมา เตรียมกั๋นหื้อแจ้ง พระจึงแสงเตสนา ว่า ตาตารัตนปิมปายโสธรา อโหสิ ดังนี้เป๋นต้น ภิกขเว ดูรา ภิกขุตังหลาย นางรัตนปิมปาราชธิดาลูกลาวันนั้น คือหากมาได้นางยโสธรา ปิมปางามแง่ ต๋นเป๋นแม่เจ้าราหุลเถร ในกาละบัดนี้แล นางกันธาเตวี อัคคมเหสี แห่งพญาศรีวิมติราชวันนั้น คือหากมาได้นางอุปละวรรณาเถรีภิกขุณี ในกาละบัดนี้แล ส่วนพญาเจ้าเมืองจ๋ำปานคร ต๋นเอาวัตถุเข้าของเงินคำมาแลกซื้อเอาไหน้ำขะออมแห่งหัวใจ๋ แห่งอ้ายร้อยขอดวันนั้น คือหากมาได้มหาอนันตเถร ต๋นมีเปียรมาอุปัฏฐากอยู่เฝ้าพระตถาคตะ ในกาละบัดนี้แล นางจันตมณีแม่แห่งเจ้าร้อยขอดนางไปหา ส เซาะกิ๋นฮับจ้างได้ 3 ปี๋ จึงได้ผ้าผืนดีมาผืนนึ่ง วันนั้นบ่ใจ้ใผผู้ใดใครอื่น คือหากมาได้ นางมหามายา อันเป๋นแม่ไท้ของพระตถาคตะบัดนี้แลนา จัตตาจุตตพราหมณ์ ป้ออ้ายร้อยขอด วันนั้นคือว่ามาได้พญาสลีสุทโธทนะ ต๋นเป๋นปิตา ป้อพระตถาคตะ ในกาละบัดนี้แล ทุกขตะกุมาโร อะหะเมวะโลกนาโถ ส่วนอันว่าจาย จายน้อยกุมารอันเกิดมาตุ๊กข์ยากอนาถา หาตี้เปิ้งบ่ได้ ป้อแม่ไท้ต๋ายละเมื่อยามน้อย นุ่งเสื้อผ้าปูดขาด มาขอดเป๋นปม ได้ร้อยขอดวันนั้นนาเลย บ่ใจ้ใค่ใผต่างนา คือหากมาได้ต๋นพญาพระตถาคตะ ต๋นเป๋นตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แล นครวาสิโน ส่วนอันว่าไพร่ฟ้าจาวเมืองตังสอง ในกาละนั้นคือหากมาได้ บริษัทตังสี่จ๋ำพวก มีภิกขุ ภิกขุณี อุปาสกา อุปาสิกา แห่งพระตถาคตะ ในกาละบัดนี้บ่อย่าจะแลนา ตุมเห ภวันตา สุตานตังหลาย ตังเด็กญิงจาย และนักบวชเจ้า อันผาถนาใคร่ได้ในเมืองคนนี้เล่า ยังสุขในเมืองฟ้า และสุขในนิพพานเจ้า เป๋นตี้แล้วจุ่งเอากั๋นปล้ำเป็งกระตำบุญหื้อตาน ฮักษาศีลห้าศีลแปด หมั่นฟังธรรม เมตตาภาวนาไปใจ๊ใจ๋ แม่นดังฤๅก็จักได้เถิงสุขสามประก๋าน มีนิพพานเป๋นยอดแก่ต้านตังหลาย ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาอันกล่าวเตสนายังอ้ายร้อยขอดก็บังคมสมเร็จเสด็จ วันนี้ได้นำเอาธรรมเตสนาเรื่องอ้ายร้อยขอด เตสน์ออกอากาศหื้อกับศรัทธาญาติโยมพุทธศาสนิกชนตังหลาย ได้ฮับฟังและก็จบลงครบถ้วนพอดี เวลาก็ยังปอมีแหมสักเล็กน้อย ก็จะได้ขอสรุปเนื้อเรื่องหื้อต้านตังหลายได้ฮับฟัง หลังจากตี้จายตุ๊กตาอ้ายร้อยขอด ได้นำเอาหม้อข้าวออมหรือว่าน้ำหม้อน้ำใจ๋แห่งต๋น เข้าไปสู่ยังเมืองจ๋ำปานครตวย เปื้อไปเซาะขายหม้อข้าวออมต๋อนนั้น จ๋นเรื่องราวก๋านเดินตางไปทราบเถิงหูพญาเจ้าเมืองจ๋ำปานคร พญาเจ้าก็ใค่ฮู้ว่ามันเป๋นจาใด หม้ออันนี้มันมีก้ามีสินจาใด ก็เลยสั่งหื้อเสนาอำมาตย์ไปนำเอาจายตุ๊กตาอ้ายร้อยขอดนี้ เข้ามาสู่บ้านสู่เมืองจ๋ำปานคร แล้วก็ถามเรื่องราวต่างๆ อ้ายร้อยขอดก็บอกว่า หม้อใบนี้เป๋นหม้อข้าวออม เป๋นหม้อน้ำจิตน้ำใจ๋ เป๋นสิ่งของตี้ล้ำก้าหาก้าประมาณบ่ได้ จะเอามาขายหื้อ พญาเจ้าเมืองก็ถามว่าจะขายเต้าใด อ้ายร้อยขอดก็บอกว่าต้านลองกด หมายกดราคามาลองว่าจะหื้อเต้าใด ทีแรกบอกว่าขอใผ่ขอผ่อดูก่อน อ้ายร้อยขอดก็บอกว่า ถ้าจะซื้อก่อนเถิงจะเปิดหื้อผ่อ ถ้าบ่ซื้อก็บ่เป๋นหยัง ก็ผ่อบ่ได้ พญาเจ้าเมืองก็ตกลงจะซื้อ อ้ายร้อยขอดก็บอกว่าเมื่อต้านจะซื้อก็ขอหื้อสั่งหื้อเสนาอำมาตย์เนี่ย เอาผ้ากั้งเน่อเจ็ดจั๊น เอามากั้งมาบังเขิงรอบไว้ แล้วก็อ้ายร้อยขอดก็อุ้มเอาหม้อไหข้าวออมน้ำใจ๋ของตั๋วเก่าเนี่ยเข้าไปต้ามก๋าง แล้วก็หื้อพญาเจ้าเมืองเข้าไปผ่อ พญาเจ้าเมืองจ๋ำปานครก็ตวยเข้าไปผ่อ พอไปผ่อก็ไปหันเป๋นแก้วรัตนมณีเปล่งรัศมีแสงสวยงามเป๋นตี้เปิงอกเปิงใจ๋ พญาเจ้าเมืองก็ถามว่าจะเอาจาใด จะหื้อเต้าใด อ้ายร้อยขอดก็บอกว่า ต้านก็ลองกดมา ก้ามาหื้อ พญาเจ้าเมืองก็เลยหื้อเสนาอำมาตย์ลองมาตี๋ราคาลอ หมู่เสนาอำมาตย์ก็มาตี๋ราคา เป๋นตี้บ่ปออกปอใจ๋เต้าใด ตี๋ราคาหื้อน้อยลงไป หม้อข้าญิงข้าจาย พอดีตี๋ไปตี๋มาแก้วต๋าหลุดออกไป นั่นแสดงว่าตี๋ก้าต่ำลงไป ก็เลยไปหื้อเสนาเปี้ยค่อมมาแหมคนนึ่ง พญานี่ก็มาตี๋ราคาก้านั้นแหม บอกว่าควรจะเปิงข้าญิงข้าจาย จางร้อยมาร้อย ถ้าเกินกว่านี้ไปก็บ่เหมาะบ่เปิงละ ขนาดก่ำลังตี๋ก้าเต้าอี้ยังบ่ตันออกมาเตื้อ แก้วต๋าก็หลุดไปแหม พญาจ๋ำปานครบ่ฮู้จะเยียะจาใด ก็เลยหื้อไปเซาะผ่อลอคนในบ้านในเมืองเฮาเนี่ย ใผตี้ควรตี้จะนำมาเป๋นผู้กดราคาก้าสินนี้ เขาก็ไปได้เอาแม่เฒ่าคนนึ่ง เป๋นผู้ตี้ผ่อของออกดูของเป๋น อายุอานามเปิ้นได้ 120 ปี๋ ก็มาไหว้สาพญาเจ้าเมืองว่า เออ ของนี้เป๋นลูกแก้วอันวิเศษนักหนา ก็หื้อแลกซื้อเอาเน่อ ด้วยเงินคำ จ๊างม้า ข้าญิง ข้าจาย งัวควาย ตลอดจ๋นหื้อเมืองจ๋ำปานครเนี่ยแหมเกิ่งนึ่ง จึงจะควรแก่ก้าแก้วลูกนี้ ขณะนั้นคนตังหลาย เตวดาตังหลายได้ยินก๋านกดก้าของอันนี้ ก็โมทนาสาธุก๋าน ผายข้าวตอกดอกไม้ติ๊บลงมาปู๋จาแก้วลูกนี้ พญาเจ้าเมืองก็หื้อตี๋ก๋องฮ้องเป่า แล้วก็ยกเอาสิ่งของต่างๆ ก็แบ่งเมืองหื้อกับอ้ายร้อยขอดแถมเกิ่งนึ่ง หื้ออยู่ อ้ายร้อยขอดก็อยู่ตี้เมืองจ๋ำปานครมาเมินปอประมาณ ก็กึ๊ดเติงหาบ้านหาเก่า บ้านเมืองเก่า กึ๊ดหาเมียตั๋วเก่าคือนางรัตนปิมปา ก็เลยเข้าไปขอกราบอำลาพญาเมืองจ๋ำปา เปื้อจะปิ๊กไปสู่ยังเมืองของตนเอง พญาจ๋ำปานครก็อนุญาตโป๋งปั๋นหื้อ พร้อมกับหื้อเอาเสนาอำมาตย์ไปตวย อ้ายร้อยขอดก็ปาเสนาอำมาตย์ข้าทาสบริพารไปสู่ยังเมืองอินทปัตนคร อันเป๋นเมืองเก่าเมืองเดิม พญาเจ้าเมืองอินทปัตนครได้ยินเสียงตุริยะนนทีมโหรี เสนาอำมาตย์ก้องก๋องมโหระทึกมาแต่ไก๋ ก็กึ๊ดว่า เออ คงจะมีข้าศึกมาลู่จิงเอาบ้านจองเหียก้า ก็เลยบอกหื้อเสนาอำมาตย์ลองไปผ่อไปกอยลอ พอดีข่าวนี้ทราบเถิงรัตนปิมปาลูกหล้า ก็เลยบอกว่า เออ ป้อเหย คงบ่ใจ้เสียข้าศึกหยังก้า คงจะเป๋นอ้ายร้อยขอด ผัวของข้าเจ้า หรือว่าเขยของป้อเนี่ยคงจะมา พญาเจ้าเมืองก็เลยบอกหื้อไปผ่อ นางก็ออกไปยื่อไปผ่อ ปรากฏว่าแม่นอ้ายร้อยขอดแต๊ ก็เลยเข้ามากราบทูลขอกับป้อ ว่า เออ เป๋นพญาอ้ายร้อยขอดแต๊เน่อ ป้อพญาอินทปัตก็เลยหื้อเสนาอำมาตย์ออกไปทูลเจิญเอาอ้ายร้อยขอดเข้ามา แล้วก็ทูลถามเรื่องราวต่างๆ นานา สุดท้ายก็ยกเอาบ้านเอาเมืองหื้อกับอ้ายร้อยขอดได้ปกครอง อ้ายร้อยขอดก็ได้ปกครองไพร่ฟ้าบ้านเมืองมาโดยตลอด สุดท้ายก็ได้อยู่ด้วยศีลด้วยธรรม ตั้งอยู่ในศีลในธรรม โดยทศพิธราชธรรม แล้วก็สั่งจาวบ้านจาวเมืองหื้ออยู่ด้วยศีลด้วยธรรม หมั่นจ๋ำศีลกิ๋นตาน บำเพ็งภาวนาไป จะไปละไปขาดจากศีลจากธรรม ซึ่งศีลธรรมกรรมฐานนั้นน่ะ จะเป๋นสิ่งตี้ปกครองเฮาหื้อได้อยู่เย็นเป๋นสุขได้ บ่หื้อได้ประมาท หื้อเอากำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามาเป๋นเครื่องยึดเหนี่ยวตั้งจิตตั้งใจ๋ อุปถัมภ์อุปัฏฐากไป นี่คือเนื้อหาสาระ เนื้อเรื่องของอ้ายร้อยขอด ตี้ได้เตสน์เตสนา หื้อกับต้านตังหลายได้ฮับฟังในเจ๊าวันนี้ ต้านตังหลาย พระธรรมเตสนากัณฑ์นี้ แก่นแท้แก่นธรรมก็คือ เปิ้นหื้อมีก๋าน พระพุทธเจ้าเฮานั้นก่อนตี้จะได้มาตรัสผญาสัพพัญญูตญาณเป๋นพระพุทธเจ้า พระองค์ได้สละทรัพย์สิ่งของต่างๆ หื้อเป๋นตาน ตานตึงประโยชน์ส่วนตั๋ว ตานตึงประโยชน์ส่วนรวม เสียสละกู้สิ่งกู้อย่างหื้อตานไป อย่างตะวาอาตมาก็ได้บอกไปแล้วครั้งนึ่งว่าก๋านหื้อตานนั้นมีหลายประก๋านด้วยกั๋น วัตถุตาน อามิสตาน วิทยาตาน ธรรมตาน เหล่านี้เป๋นต้น บ่จ๋ำเป๋นต้องว่า จะตานก้าสังฆตานอย่างเดียวเป๋นบุญ อย่างต่างๆ ตี้เฮามีจิตใจ๋อันบริสุทธิ์ เช่นมีวิชาความฮู้ เฮาถ่ายทอดหื้อคนอื่น อันนี้เปิ้นฮ้องว่าเป๋นวิทยาตาน นำธรรมะ อย่างสมมุติเฮาฟังธรรมเจ๊านี้ เอาไปกล่าวขานเล่าบอกต่อกั๋นไป หรือได้ยินครูบาอาจ๋ารย์เปิ้นเตสน์ธรรม เตสน์ธรรม หรือเฮามีความฮู้ในด้านหลักธรรมกำสอน เฮาเอาไปเผยแผ่แนะนำคนอื่น อันนี้เปิ้นฮ้องว่าเป๋นธรรมตาน ฮู้จักหื้ออภัย โขดเกลียดกั๋นมา ตลอดจ๋นบ่ถูกใจ๋ใผ บ่ตัดโด่งป้องใผ หื้ออภัยกั๋นไป บ่ถือโต้ษโกรธต๋า บ่กระตำเวร บ่ขอดโต้ษกระตำเวรใผ อันนี้เปิ้นฮ้องว่าหื้ออภัยตาน สิ่งเหล่านี้ต้านตังหลาย เป๋นสิ่งตี้เฮาควรจะประพฤติปฏิบัติ ถ้าเฮาฮู้จักหื้ออภัยหื้อตาน โดยก๋านหื้อตานอย่างต่างๆ ตี้อาตมาได้บอกไป แล้วก็มีศีลมีธรรม อย่างน้อยก็หื้อมีศีลห้า ศีลแปด ประพฤติปฏิบัติ สุดท้ายเฮาจะอยู่ด้วยกั๋นอย่างสันติสุข ก็ขอฝากเป๋นธรรมะบรรณาการกับต้านตังหลาย เจ๊านี้เวลาก็หมดลงพอดี จ๋ำเป๋นจะต้องนำรายการจากไปก่อน วันนี้เวลาหมดลงแล้ว อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ วัดวังสิงห์คำ ผู้ดำเนินรายการ ขอนำรายการจากต้านตังหลายไปก่อน ขอความสุขความเจริญในศีลในธรรม จงได้บังเกิดมีกับสมณศรัทธา และมูลศรัทธาตังหลาย อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง